এই যে শাহজালাল রহমতুল্লাহ আলাইহি এই দিন ইসলাম প্রচার করছইন, মুসলমানর বিজয় দিবস। এবং তানর মামা সৈয়দ আহমদ কবির অউ তারিখে মারা গেছইন। অউ উপলক্ষে এখানো একটু সৈন্য সালাদ হয়, আর যে লাকড়ি কাটিয়া আনা হয় এখান থাকি, টিল্লা থাকি যে লাকড়ি ভাঙ্গিয়া নেওয়া হয়, ওটা দিয়া তানর উরুস মুবারকও শিন্নি করা হয়। শাহজালাল মুজাররদে ইয়ামনি রহমতুল্লাহ আলাইহি উনার 704তম লাকড়ি ভাঙ্গা নামে যেটা অনুষ্ঠান উরুস উনার তার চলছে। উনার মামা পীর সৈয়দ কবির আহমদ চিশতি উনার আদেশে উনি এই দেশে আগমন করলেন এক মুষ্টি মদিনার মাটি নিয়া। এই মাটির সাথে মিক্সড এখানে হওয়াতে উনি বলছিলেন, "যেখানে এই মাটি মিক্সড হয়, এখানেই তোমার সমাধিস্থান।" আজকে শাহজালাল বাবা উনি এই মাটিতেই, পবিত্র ভূমিতেই আছেন। এটা লাকড়ি ভাঙ্গা উরুস নামে পরিচিত। আগামী 18-19 উনার বার্ষিকী যেটা উরুস, আগামী চান্দের 18 এবং 19 অনুষ্ঠিত হবে। আপনারা যে যেখানে আছেন সবই এটা এই দাওয়াতে আগমন করার জন্য দাওয়াত রইল। আশা করি জালাল বাবা সবেরই আশা পূর্ণ করবেন। আপনারা আসবেন। ওই দাদা যেরা পাইয়া আইছইন, ইটা 700 বছর আগ থাকি চলের, আমরা যেটা দেখিয়া আইরাম, অথবা আমিও দেখিয়া আইরাম শুরু থাকি। এই কারণে যে তাইন অউ টিল্লার উপরে বইয়া তাইন ইসলাম প্রচার করছিলা, আর আরও কয়েকজনরে, 60-70 জন আছলা, তারারও মুসলমান করছিলা। তাইনর সঙ্গে 360 জনরে লইয়া, 59 জনরে লইয়া তাইন অনো ইসলাম প্রচার করছিলা। এখানো আইয়া তাইন উপদেষ্টা দিছলা, কাটুরি মেয়েরে বিয়া দিছলা অনো বইয়া। আগে বিধর্মী ছিল আছলা এই সাইড, অখনো আছে। তো এখানো বইয়া তাইন ইসলাম প্রচার করছিলা, সবরে তাইন অর্ডার দিছলা, রাজা গৌড়গোবিন্দরে অন থাকি যুদ্ধ করছিলা, অনো বইয়া গিয়া জন্নাত বইছলা, অন থাকি তাইন একটা তারিখ ফালাইছলা, তাইন যে সময় মৃত্যু হয়, তাইন যে সময় মারা যাইন, অন থাকি তাইন যে একটা তারিখ ফালাই গেছলা, যেখান থাকি যে কুরবানির 15 দিন না কয়দিন বাদে? কুরবানির 21 দিন, না, না, পরে মানে লাকড়ি ভাঙ্গা। অন থাকি লাকড়ি ভাঙ্গা 21 দিন বাদে, ইটা মনে কয় রজবর চান মনে কয়। হয়, রজবর চান। ও, ওলা পড়ি যায়। তো আমরা এখানো সব দেখরা, আপনার সব এখানো আমরা হিন্দু, বৌদ্ধ, খ্রিস্টান সবও আছি, পাঁচ মিশালি সব আছি। এটা তো আল্লাহর রহমতে বিভিন্ন দেশ থাকি আর হবিগঞ্জ, নবীগঞ্জ, শায়েস্তাগঞ্জ, সোনারীঘাট, বাহুবল, সুনামগঞ্জ, দিরাই, এবাদে আপনার যে টুকর বাজার, এবাদে আপনার এবার পাইলা বিয়ানীবাজার, গোয়ালাবাজার, এবাদে আপনি পাইলা এইদিকে আপনার ও গোয়াইনঘাট, মানে বাংলাদেশর অনেক প্রান্ত থাকি, অনেক, এক দেশ থাকি আরো দেশর মানুষ অকল আইরা যে এখানো লাকড়ি কাটার লাগি। এতে বিভিন্ন জাতর মানুষ আছে। বাবা লাকড় ভাঙ্গা যাইতে হইব, লাকড়ি ভাঙতে, এই জন্য উপলক্ষে আমরা এই জায়গাটা আসছি। বহুত হাজার হাজার লোক আছে, সবাই যাব লাকড়ি ভাঙ্গা। একটু কতক্ষণ পরে আর কি, নাকি এই দেখতে এসেছি আর কি, আমরা এটা করতে এসেছি। সারা বছর আমরা করি, বাবা লাকড়ি ভাঙতে যাই, লাকড়তলা, এটাই হাজার হাজার লোক যায়। প্রতিষ্ঠিত লেকড়তলা লাকড়ি ভাঙ্গা উরুস শাহজালাল। বুঝলি? এরা হন থাকি লাকড়ি আনিয়া তো রাইন্দা খাইছে। বুঝলি? আর মনে অইলা প্রতি বৃহস্পতিবারে শাহজালাল আই। মনে অইলা আজকে 25 বছর ধরি। শাহজালাল, মুড়াবন, হতগাজী, কেল্লা, ফুলতলি, কাজীবাড়ি, ইসবপুর, ও মুড়াবন, চন্দ্রছড়ি, ও নিমাত্তা, কচুয়াটা, বলদেখা, বীরগাঁও, এই যা, মানিম দাওয়া। তোরটা তুই মাতে আর দিছি। ও সারফিন, সিঙ্গাসা, বাবাসা, দরমবাসা, মাথাগা হিসাব। বুঝলি? আসিম শিয়া। মার ঘরো কবরর ভিতরে যে বেটি মরছে, মার ঘরো কবরর ভিতরে সন্তান, এ অইছে আউলিয়া। পানি খাইয়া। বেটি যার ঘরো বাইচ্চা নাই, নেত করিয়া পানি খাইছে। মনে করিলা 6 মাস আন্দার কুটারে আছে। শিরামিশি খবর আছে। বুঝলি? আর আমরার বংশ অইলো ইসবপুর, ফিরোগাঁও, আশকান্দি। মূল বাড়ি অইলো ইন্ডিয়া, খাদার বাড়ি। বুঝছো নি? আর একশি শাহ, মুসাল শাহ, কাদুমুল্লা, মন্নান শাহ, বুঝলি নি? মস্তান শাহ, বুঝলি নি? ফানিমুন্দা, মনে করিলাও টঙ্গি টিলা এটা রাখে। মনে করিলাও একশি শাহ, মুসাল শাহ, আর ফাঁস পীর, সিলেটর ভিতরে। দইরা শাহ বুরহানুদ্দিন, আবঙ্গি, চাশতি মাজার, বেক্করতলা, লাকড়িভাঙ্গা। বুঝলি? ইয়াসি শাহ, ও বীরগাঁও, খেতা শাহ।